세계에서 가장 놀라운 자연소리 탑5. 5위 콜로라도 강의 물소리. 현실의 소음을 잊게 만드는 자연의 선율입니다. 4위 아프리카 사바나의 야생동물들. 사자의 포유에서부터 새들의 지저귐까지 자연의 생명력이 느껴집니다. 3위 북극의 빙하가 부서지는 소리. 지구상에서 들을 수 있는 가장 웅장하고 숨먹는 소리 중 하나입니다. 2위 호주의 붉은 사막에서 밤에 들리는 딩고의 울음소리. 오지의 외로움과 신비로움이 뒤섞인 소리입니다. 1위는 아마존 열대우림의 밤. 100만 가지 이상의 생명체가 만들어내는 소리의 합창은 이 세상 어디에서도 들을 수 없는 경험을 선사합니다.